ส่งภาพมาก่อน อันกฐินแล้วก็จะมีปอยหลวงงานพระราชทานเพลิงศพ กางานปอยหลวงบันหั้นบันนี้ วัดนั้นวัดนี้ ตี้เปิ้นก่อร่างสร้างแป๋งต่างๆ เนาะ ก็จะเป๋นช่วงป๋ายๆ ปี๋ ฟ้าฝนบ่มีแล้ว ก็จะเป๋นกิจกรรมทำบุญอีกรูปแบบนึ่ง ก็ว่ากั๋นไปนะ เป๋นชาวพุทธก็สั่งสมปุญญาบารมีไปเรื่อยๆ ศรัทธา เอ้า วันนี้ก็จะนำสารธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าจะถามว่าหมู่เฮาเจ้าข้าตังหลายตี้นั่งฟังธรรมอยู่นี้ มีใผตี้บ่เกยมีความฮู้สึกบ่สบายใจ๋พ่อง บ่เกยมีความฮู้สึกบ่สบายใจ๋เลยอี้นะ มีแต่สบายใจ๋ มีแต่สุขใจ๋อย่างเดียว ตั้งแต่เกิดมาฮอดวันนี้นะ ถ้าถามอย่างนี้คงบ่มีใผยกมือหรอกศรัทธา ตึงเปิ้นตึงตั๋วเนาะ ตึงอาตมาภาพก็เกยมีความบ่สบายใจ๋แม้ทุกวันนี้ บางครั้งบางทีนะ อยู่ดีๆ ก็มันฮู้สึกอย่างใด บ่ค่อยม่วนใจ๋ บ่ค่อยสบายใจ๋เอกอะเนาะ ศรัทธาญาติโยม ก็เป๋นเรื่องธรรมดาเนาะ ของชีวิตของมนุษย์เฮาตังหลาย โดยเฉพาะคนตี้มีความรับผิดชอบสูงนะ มีเรื่องราวหื้อกึ๊ดหื้ออะหยังนัก ก็มักจะมีความบ่สบายใจ๋บ่อยเนาะ ศรัทธา ความบ่สบายใจ๋นะ บางทีบ่ต้องมีใผมาเยียะอะหยังหื้อนะ มันก็บ่สบายใจ๋ขึ้นเฉยๆ บางเตื้อก็นึกเถิงกำเก่า คนตี้เปิ้นเกยว่าเกยด่าเฮานั้นเนาะ เรื่องเก่า ก็บ่สบายใจ๋แล้วอะ กึ๊ดเถิง โอ้ นะ นึกเถิงจื้อหมอนั้นขึ้นมา นึกเหตุก๋ารณ์อันนั้นขึ้นมา เรื่องโน้นเรื่องนี้เรื่องนั้น นึกเถิงเรื่องราวต่างๆ วนไปเวียนมา นึกเถิงกำอู้ของคนตี้เกยอู้ เกยว่า เกยด่า เกยพาดพิงเฮาเนี่ย นึกไปแล้วก็บ่สบายใจ๋ ศรัทธา ไปปะคนจื้อเหมือนกั๋นกับหมอนั้นเนี่ย ก็นึกเถิงหมอนั้นแหมนะ ก็บ่สบายใจ๋นะ อันนี้ ทั้งๆ ตี้จริงๆ แล้วคนตี้ว่าเฮา คนตี้ด่าเฮาแล้ว มันอาจจะลืมไปตั้งนานแล้ว มันจ๋ำหยังบ่ได้แล้ว มันลืมไปแล้ว หรือว่าดีบ่ดี มันก็ต๋ายไปแล้วเนี่ย แต่เฮาก็ยังจ๋ำกำตี้เขาด่ามาทำหื้อตั๋วเก่าช้ำใจ๋อยู่อีก มีคุณโยมคนนึ่งเกยอู้เถิงเปิ้นหลายครั้งนะ อู้เถิงในลักษณะตี้เป๋นตั๋วอย่างอย่างนึ่งตี้เปิ้นบอกว่าเปิ้นนอนบ่หลับ แล้วก็ถามว่าทำไมเถิงนอนบ่หลับ เปิ้นก็บอกว่ามันนึกเถิงกำอู้ของคนคนนึ่งในเหตุก๋ารณ์นึ่งนะ ฮู้สึกว่าจะเป๋นตำรวจเนี่ยเนาะ จับใบขับขี่ ดึงใบขับขี่จากตี๋นจากมือ ทั้งๆ ตี้เปิ้นบ่ผิดหยังสักอย่าง ขอดูใบขับขี่ เปิ้นก็ว่าดูเยียะหยัง ผมบ่ได้ทำผิดอะหยัง ก็เอา บอกหื้อเอามาก็เอามาแหละเนี่ย เปิ้นก็บอกว่าต้องแจ้งข้อหาก่อนก่า ผมมีความผิดหยังนะ ผมก็ขับรถมาถูกต้องดู แล้วก็รถราผมก็ถูกต้องหมดนี่นะ ทะเบียนหยังต่างๆ ผมก็มี บ่าเดี่ยวนี้ผมมีความผิดหยัง ตำรวจคนนั้นก็อู้กั๋นอยู่หั้น เมินแล้วแหม ตำรวจแหมคนมาดึงใบขับขี่จากตี้มือตี้แกก๋ำอยู่ออกไป แล้วก็ด่าบริภาษกั๋นหลายอย่าง แกก็ตวยเข้าไปในป้อมตำรวจ คนนั้นก็หื้อข้อหาหยังบ่ฮู้ ศรัทธา อาตมาจ๋ำบ่ได้นะ หื้อข้อหาหยังแกสักอย่างเนี่ย แกบอกว่าก๋านกระทำของตำรวจคนนั้นเนี่ย ผมนึกแล้วมันตึงแบบบ่สบายใจ๋อาจ๋ารย์ วันนั้นปอจะได้ยิงกั๋นแล้วอะ แล้วทีนี้ตกบ่าคืนมาทุกคืนเลยนะ อาตมาเกยเล่าไปแล้ว ทุกคืนเลยแกจะต้องนึกเถิงคนเนี้ย แล้วก็จะนึกซ้ำไปซ้ำมา นึกซ้ำไปซ้ำมา ก็นอนบ่หลับ อาตมามีลูกแกมาตวยก็ถามว่า เรื่องนี้มันเกิดขึ้นเมินแล้วยัง แกก็ว่า บ่เมินเต้าใดนะ เนี่ย ลูกก็ว่า บ่เมินจาใด ตั้งแต่ผมน้อยๆ ปู้นละอาจ๋ารย์ว่า ก็ต๋อนตี้ปะกั๋นนี้ ลูกของแกนี่ก็อายุประมาณ 30 ป๋ายแล้ว แสดงว่าสิ่งตี้ คนตี้แกบ่ปอใจ๋เหตุก๋ารณ์นั้นนี่ มันต๋ามรบกวนมา แกมาเป๋น 30-40 ปี๋ อี่ป้ออี่แม่ตังหลาย นะ ก็เป๋นเรื่องตี้แต่ละคนก็บ่เหมือนกั๋นเนาะ บางคนจะหื้ออภัยแล้วก็ลืมไปแล้ว อาตมาถามแกว่า แล้วต๋อนนี้เหรอ หมอนั่นมันอยู่ไหน อู้ มันต๋ายไปแล้วอะ มันต๋ายไปแล้วนี่ เฮายังเอากรรมของมัน เอาเหตุก๋ารณ์นั้น เอามาทรมานตั๋วเก่าอยู่ อันนี้ก็ถือว่าเป๋นกรรมอย่างนึ่งของคนตี้เปิ้นกึ๊ดนั่นน่ะเนาะ ศรัทธา ก็บ่ฮู้จะเยียะอย่างใดหื้อเปิ้นปลง หื้อเปิ้นวางได้ บอกว่า ก็ได้อู้เปิ้นไปว่า มันต้องเมตต๋าต่อตั๋วเองก่อนเนาะ อี่ป้ออี่เนาะ อันเนี้ย พอเฮากึ๊ดเถิงเรื่องนี้ เฮาก็มีความสุข เฮาตุ๊กใจ๋ทุกวันทุกวันน่ะ ทั้งๆ เหตุก๋ารณ์มันผ่านไปเต้าหื้อบ่ฮู้ ต๋อนนี้เฮาทำหื้อตั๋วเก่าตุ๊ก เหตุก๋ารณ์นั้นมันผ่านไปแล้ว คนตี้ด่าเฮาเนี่ยมันจ๋ำบ่ได้แล้ว มันก็ลืมไปแล้ว วันนั้นมันผิดหยังบ่ฮู้ มันใจ๋บ่ดีหยังบ่ฮู้เนาะ มันก็อู้กำตี้เฮาบ่ปอใจ๋ ธรรมดากำบ่เข้าหูก็บ่ปอใจ๋ มันก็กำอู้นั้นหายไปเมิน แต่เฮายังเอามาเป๋นกำกึ๊ดทำหื้อเฮาตุ๊กนี่ ถ้าจะเยียะ ถ้าจะบ่หื้อมันต่อเนื่องต่อไปแหม ต้องตัดหื้อขาด อย่างน้อยก็ต้องเมตต๋าตั๋วเก่า เอ็นดูตั๋วเก่าตี้กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม ก็เกิดความตุ๊กใส่ตั๋วเก่าติ๊กๆ บ่มีใผเอามาใส่หื้อเฮาเลย ถ้าเฮาบ่เมตต๋าตั๋วเก่า บ่เอ็นดูตั๋วเก่า ใผจะมาเอ็นดูเฮาอีกปอ ปอต้องเอ็นดูตั๋วเก่านา เอ็นดูตั๋วเก่า สงสารตั๋วเก่า จะไปกึ๊ดมัน ฮ่า อาจ๋ารย์ มันทำยากขนาดบ่าเดี่ยวนี้เนาะ ตี้ผ่านมาผมก็กึ๊ดแล้วอะนะว่า ก่อนอันก็หื้ออภัยเขากา เปื้อนเกิดแก่เจ็บต๋ายแล้ว บ่าเดี่ยวมันก็ต๋ายไปแล้ว เฮากรวดนับอุทิศไป เฮามาโขดอย่างอี้มันได้หยัง มันก็ตุ๊กใจ๋เฮานะ นั่นน่ะ ผมก็บ่ฮู้จะเยียะอย่างใดวะ ศรัทธา เลยมาแอ่วหาอาจ๋ารย์ อาจ๋ารย์ก็เลยบอก อาจ๋ารย์ก็บ่ฮู้จะเยียะอย่างใด ถ้าอี่ป้อบ่วางด้วยตั๋วเองเนาะ ความฮู้สึกอย่างนี้มันก็ตวยไปต๋ามไปอย่างเนี้ย นอนบ่หลับทุกคืน ก็เพราะเฮากึ๊ดไปเอง นะ เขาด่าเฮา เขาลืมแล้วรู้ไหม นะ แต่ไฉนเฮายังจ๋ำถ้อยคำเขา หรือจ๋ำไว้ตอกย้ำหื้อช้ำเรา เพราะโง่เขลาจึงจ๋ำไว้ให้ช้ำเอง ศรัทธา นะ อันนี้แสดงว่าเฮาโง่เนาะ โง่คนเดียวนะ จ๋ำไว้แล้วมาทำหื้อตั๋วเก่าได้ตุ๊ก ยิ่งถ้าได้น้อยใจ๋นี่ ศรัทธา คนเฮานี่เนาะ แม่ญิงคนเฒ่าคนแก่จั่งน้อยใจ๋นะ จั่งน้อยใจ๋ เจ็บใจ๋ เจ็บใจ๋อะหยังนักๆ นะ ก็ยิ่งบ่สบายใจ๋มากขึ้น บ่ฮู้ว่าจะน้อยใจ๋ จะเจ็บใจ๋ไปเยียะหยัง เจ็บใจ๋ไปแล้ว น้อยใจ๋ไปแล้ว ตั๋วก็มาตุ๊กตี้ตั๋วเนี่ยเนาะ ก็เยียะอย่างใดอะ มันน้อยใจ๋ไปแล้วอะเนาะ อ๋อ ก็น้อยใจ๋ไปแล้ว น้อยใจ๋เรื่องนู้นเรื่องนั้นเรื่องนี้ คุณผู้หญิงบางคนนี่ สามีจ๋ำวันเกิดบ่ได้ก็น้อยใจ๋ ตี้ของคนอื่นนี่ โธ่ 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 อี้นะ ฮะ อันนี้เมีย วันเกิดเมียตึงเตื้อจ๋ำบ่ได้ วันแต่งงานตึงเตื้อจ๋ำบ่ได้ วันโน้นวันนี้จ๋ำบ่ได้ ป้อจายส่วนใหญ่บ่ค่อยจ๋ำเรื่องหมู่นี้เนาะ ศรัทธา ก็โดนแม่ญิงน้อยใจ๋เอา น้อยใจ๋ก็งอนก็อย่างเงี้ย น้อยใจ๋ก็เป๋นความตุ๊กอย่างนึ่งนะ ศรัทธา มันตึงอ๊อกน็อกอะเนาะ ในใจ๋มันตึงม่วน อยู่ไหนก็ม่วน น้อยใจ๋แล้ว นะ ยิ่งน้อยใจ๋เจ็บใจ๋ใครมากๆ ยิ่งลำบากใจ๋ตนหม่นหมองไหม้ เขาทำเฮา เขาต้องหม่นหมองใจ๋ ไม่ต้องไปโกรธเคืองเปลืองเวลาเนาะ เฮาบ่ต้องไปโกรธเขา เปลืองเวลา โกรธแล้วก็ตุ๊กใจ๋ตั๋วเก่า เฮาควรจะกึ๊ดหื้อได้ว่าคนตี้ร้ายกับเราเขาก็ทุกข์ เขาจะสุขอย่างไรเขาใจร้าย เราอภัยให้เขาเราสบาย ผลสุดท้ายเขารับกรรมที่ทำเอง แน่ เฮาบ่ต้องไปกึ๊ดร้ายกับเขาหรอกเนาะ คนตี้ฮ้ายกับเฮาเขาก็ตุ๊กเหมือนกั๋นน่ะเนาะ ตุ๊กเพราะความใจ๋ร้ายของเขา เฮาหื้ออภัย เฮาก็สบายใจ๋เฮา ผลสุดท้ายเขาเองก็ฮับกรรมอะตี้ทำบ่ดี อู้บ่ดี ทำบ่ดีไว้ ก็ต้องฮับกรรมด้วยตั๋วเองไป คนด่าคนอื่น เปิ้นบอกว่าเหมือนกับเอาของสกปรกจ้งขึ้นฟ้านะ สุดท้ายมันก็ตกลงมาใส่หัวตั๋วเก่าอยู่ดีเนาะ เฮาบ่ต้องไปฮับเอาความสกปรกนั้น บ่ต้องไปเอากำด่ากำน้อยใจ๋ ตี้คนอื่นพยายามจะด่าจะใส่มาตี้เฮา กำด่าอย่างตี้พระพุทธเจ้าอู้กับต้านพราหมณ์คนนึ่งอะเนาะ อู้กับต้านพราหมณ์ตี้บริภาษด่าพระพุทธเจ้าว่าเป๋นอย่างไม มาอย่างมาละ ด่าขนาดนัก พระพุทธเจ้าเฉย บ่ทำ บ่ฮึบ บ่มีอารมณ์หยัง บ่ฮู้สึกอะหยัง ศรัทธา เปิ้นเป๋นอรหันต์แล้วเนาะ พราหมณ์นั้นก็ด่า ด่า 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 จ๋นอิด ศรัทธา ด่าไปด่ามาอิด หมดแฮง หมดแฮงด่า หอบ นั่งหอบอยู่ใก้พระพุทธเจ้า พุทธเจ้าก็ว่าหมดเรื่องด่าแล้วกา ยังหมดอะ แต่หมดแฮงอยู่อะ เดี๋ยวจะด่าต่ออยู่ พระพุทธเจ้าก็ถามว่า ต้านพราหมณ์ บ้านของต้านนี้มีแขกไปแอ่วพ่องก่อ ต้านปากร้ายอย่างเนี้ย มีแขกไปแอ่วพ่องก่อ โอ้ มีก่ะ โอ้ จะได้มีว่ะ เฮาก็มีคนฮู้จักนักนะ แขกนี่มาเป๋นประจ๋ำนะ อี่หลอ อ้าว อันพระพุทธเจ้าก็ได้ทีว่า เหรอ เป๋นอย่างนั้นเหรอต้านพราหมณ์ ถ้าแขกมาตี้บ้านต้านพราหมณ์ทำยังไงเหรอ ก็ต้อนฮับอะ เขามาก็ต้อนฮับก่ะ เอาของมาต้อน เอาของมาหื้อก่ะ เป๋นก๋านต้อนฮับแขกไง ต้านบ่เกยต้อนฮับแขก ต้านบ่ฮู้นี่ เฮามานี่ต้านยังบ่ต้อนฮับเฮาเลยนี่ เอาน้ำเอาหยังมาสู่นี่ ต้านพราหมณ์ว่าพระพุทธเจ้า พุทธเจ้าว่า อ้าว ต้านพราหมณ์ เวลาแขกมานี่ต้านเอาหยังมาต้อนฮับหรือไม่ ก็เอามาก่ะ เอาน้ำ เอาของ เอาขนมนมเนย ผลหมากรากไม้มาสู่มาปั๋นเปิ้นก่ะ เออ เป๋นเจ้าของบ้านน่ะ เปิ้นมาก็ต้องมีของต้อนฮับนะ พุทธเจ้าก็ถามว่า อ้าว ต้านพราหมณ์ ถ้าอย่างนั้นเนี่ย เวลาต้านเอาของหื้อแขกหื้อหยังเนี่ย แล้วก็เขาบ่เอาอะ เขาบ่กิ๋นสักกำอะ ของนั้นจะตกเป๋นของใผ โอ้ ก็ตกเป๋นของผมอะ มันก็ตกเป๋นของผมก่ะ เออ เขาบ่เอาก็เป๋นของผมอ๋อ อี่หลอ พุทธเจ้าว่า เออ ต้านพราหมณ์ ฉันใดก็ฉันนั้นเหมือนกั๋น กำตี้ด่าเฮาตะกี้นั้น เฮาบ่เอาเน่อวะ เออ เฮาบ่เอาเน่อ เอี้ย พระพุทธเจ้าบ่เอาอะ ศรัทธา เอา นะ ในเมื่อพระพุทธเจ้าบ่เอา หรือว่าเฮาด่าใผ ถ้าเขาบ่เอาเนี่ย มันก็ตกเป๋นของเฮาแหละ มันก็เหมือนกับว่าเฮาด่าตั๋วเก่า แต่ตรงกั๋นข้าม ถ้าเขาด่าเฮา เฮาก็โมโหด่าตอบไป เออ จ๋ารย์พระยอมกัลยาโณว่า คนตี้ด่าตอบนั่นเนาะ เออ คนด่านั้นโง่อยู่แล้วเนี่ย คนด่าตอบซ้ำโง่กว่าอีกเนาะ ในธรรมก็ว่าอย่างอั้นนะ อย่าด่า อย่าด่าตอบ อย่าด่าตอบ อย่าโต้ตอบคนตี้ด่า คนด่าส่วนใหญ่ก็มีความโมโหโกธาเนาะ ตี้ด่าอันนั้นนะ ด่าใจ๊อารมณ์ในก๋านด่า แต่ถ้าเปิ้นสอนนะ ผู้หลักผู้ใหญ่ครูบาอาจ๋ารย์เปิ้นสั่งสอน เปิ้นชี้นำแนะนำ อันนั้นก็ต้องเข้าใจ๋ว่าบางเตื้ออาจจะใจ๊กำอู้เหมือนกับกำด่า แต่เป๋นก๋านตักเตือน เป๋นก๋านแนะนำ เป๋นก๋านกระตุ้นหื้อเฮานั้นได้จ๋ำเหตุก๋ารณ์ จ๋ำสิ่งนั้นหื้อดีนะ อันนั้นก็บ่ควรตี้จะโกรธ บางคนนี่โกรธครูบาอาจ๋ารย์ โกรธป้อโกรธแม่ ตี้เปิ้นตักเตือนเฮา อันนั้นก็ลำบากละ บ่ได้บุญ บ่ได้กุศลเนาะ บางคนนี่ไปโกรธ ไปเกลียด ไปน้อยใจ๋ ทีกับลูกคนอื่นยังว่า ว่ากับเฮานะ ก็ตั๋วลึกอะ เปิ้นจะสอนตั๋วเนาะ เออ นั่น ศรัทธา คนตี้ฮ้ายกับเฮานะ ตี้บ่ดีแต๊ๆ นั้น เฮาก็บ่ต้องไปใส่ใจ๋ ไปสนใจ๋มัน ด่าเฮามา เฮาก็บ่ต้องฮับมัน ป่อยไปตกเป๋นของมันหั้น คนใจ๋ร้าย คนมักว่าร้าย คนมักติเตียนคนอื่น บางคนก็ใจ๋หาดีอย่างแต๊ว่า โอ้ ติคนอื่น ว่าคนอื่นนี่กา อันนั้นยิ่งต้องไปสนใจ๋เนาะ ก๋านฮู้จักใจ๊ปัญญาพิจารณา คือฮู้จักกึ๊ดนะ หรือว่า ตี้พระเปิ้นว่ากึ๊ดเป๋นนะ ศรัทธา กึ๊ดเป๋นก็เย็นสบาย อย่างหลวงป้อเกษมว่าเนาะ ตางภาษาพระเปิ้นเรียกว่าโยนิโสมนสิการ ก๋านทำในใจ๋ด้วยความแยบคายนะ ฟังกำอู้เปิ้นว่าเปิ้นหยัง เปิ้นด่าเปิ้นหยัง พิจารณาโดยแยบคาย โดยใจ๊ปัญญานะ ฮู้สึก จะทำหื้อฮู้สึกผ่อนคลาย เบาสบาย บ่ต้องไปซีเรียส บ่ต้องไปเครียดกับกำอู้ของคนอื่น บ่หนักอกหนักใจ๋กับเรื่องใดๆ เช่น นึกเถิงอย่างเนาะ ศรัทธา นึกเถิงเรื่องของความแก่เนี่ยเนาะ นะ นึกเถิงเรื่องของความแก่ โอ้ ทุกคนก็แก่ ก็เจ็บ ก็ต๋ายเหมือนกั๋น จะมาด่ามาว่ากั๋นอย่างเนาะ คนตี้ด่าตี้ว่านั้นเขาก็ตุ๊กใจ๋ เฮาบ่ต้องไปฮับมาอย่างอี้เป๋นต้นเนาะ อู้เถิงความแก่ ศรัทธา บางคน เรียกพี่ได้ไหมเนาะ เพราะเปิ้นว่าลุง ว่าตานี่โขด มีก่อจ๊ะเนาะ คนเปิ้นว่าฮ้องลุงฮ้องตานี่ฮ้องหมาดีกว่าวะ ไอ้หลอ โขด เปิ้นว่า เปิ้นว่าแก่นี่โขดนะ ความจริงนี่เปิ้นบอกว่าเฮาแก่นี่เปิ้นฮ้องลุงฮ้องตานี่ดีแล้ว เปิ้นนับถือเนาะ จะไปโขดนี่หยัง บางคนเปิ้นว่าแก่จะฮู้สึกเสียใจ๋หรือพลันโกรธเขาไปเลยก็มี แต่ถ้าใผมาบอกว่าอายุยืนเน่อ อี้นะ หนุ่มอยู่ อายุกับใบหน้ามันบ่เปิงกั๋นดะนะ หน้าต๋าสีหนุ่มอยู่อี้หลอ ถ้าอย่างอี้นี่ชอบนะ ชอบตี้เปิ้นว่าบ่แก่ มันจะเป๋นไปได้ด้วยกั๋นอย่างใด ศรัทธา แท้ตี้จริงถ้ามีใผมาบอกว่าแก่แล้วนะ ควรจะขอบใจ๋ตี้เขามาเตื๋อน บ่หื้อลืมตั๋ว บ่ควรเสียใจ๋หรือไปโกรธเขานะ อย่างโพธิสัตว์เจ้า เสวยพระชาติเป๋นมหากษัตริย์ เป๋นเจ้าจักรพรรดินะ ศรัทธา สั่ง ต๋อนนั้นคนเปิ้นมีอายุ 100,000 ปี๋เนาะ 100,000 ปี๋ บ่าเดี่ยวนี้เฮา 100 ปี๋เนี่ย โอ้ สี่เมินอันละนะเนาะ อันนั้นคนอายุ 100,000 ปี๋นะ ศรัทธา เปิ้นอายุ 100,000 ปี๋ แต่เปิ้นยังเป๋นผู้ตี้มีความบ่ประมาทอยู่แบบบริบูรณ์นะ พระราชาสั่งอันนายช่าง ช่างกัลบกนะ ผู้ตี้ปลงผม ปลงพระเกศา โกนพระมัสสุของพระองค์ ปลงผม ตัดผม มิตรนะ ช่างตัดผมประจ๋ำตั๋วประจ๋ำพระองค์ บอกว่าช่างตัด ช่างกัลบก ถ้าเธอเมื่อใด ถ้าเธอหันหงอกบนหัวของฉันนี้ เพียงหนึ่งเส้นก็ขอหื้อได้บอกกับเฮาเน่อ ว่า ก็อยู่กั๋น อยู่กั๋นมาเนาะ จาก 100 ปี๋เป๋น 1,000 ปี๋ เป๋น 10,000 ปี๋ เป๋นหลายหมื่นปี๋ แล้วก็วันนึ่ง ช่างตัดผมนี่ก็ลกหงอกตวย ลกอันผมขนตวยเนาะ ศรัทธา ตัดผมตวยก็หันใส่หงอกว่ะ หันผมเส้นนึ่งของพระราชาหงอก ก็ โอ้ พระองค์ ตี้พระองค์สั่งไว้เมินนั้นนะ ว่าถ้าหันผมหงอกได้บอกหื้อจิมเน่อนี่ ข้าพระองค์นี่ใจ๊ผม ตัดผมมานี่ก็สังเกตมาตลอด ก็หาหันวันนี้นี่พระเจ้าข้าว่า พระราชาว่า โอ้ อย่างนั้นเหรอ ดีแล้วนะ ช่างกัลบก เธอจะได้รางวัลใหญ่ ก็พระราชทานรางวัลหื้อช่างกัลบกเป๋นก๋านใหญ่ ว่าตั้งแต่นี้ต่อไป เธอบ่ต้องได้ฮับใจ๊เฮาอีกแล้ว นี่เป๋นรางวัลก้อนสุดท้ายตี้เฮาจะหื้อเธอ เอ้า พระองค์จะไปไหน เฮาจะไปบวชแล้วว่ะ ศรัทธา หลังจากนั้นพระองค์ก็ไปบอกพระมเหสี พระโอรสตังหลาย เสนาอามาตย์มาประชุมกั๋นนะ ก็แจ้งเรื่องตี้พระองค์จะมอบราชสมบัติหื้อกับพระโอรสองค์โตนะ แล้วพระองค์ก็จะออกไปบวช เอา ศรัทธา ปรากฏว่าพระมเหสีก็ขอบวชตวยนะ เสนาอามาตย์ตังหลายก็ปากั๋นไปบวชตวยพระราชาเป๋นจ๋ำนวนมาก ก็เหลือแต่พระกุมาร พระราชโอรสตี้ผู้สืบสันตติวงศ์ แล้วก็ข้าราชบริพารส่วนนึ่ง อยู่ปกครองดูแลบ้านเมืองต่อ นั่นศรัทธา อันนั้นเปิ้นอยู่ในความบ่ประมาท โพ อมีคนว่าแก่แล้วนะ ก็ได้ไป คือบ่ได้มีคนว่า ขอหื้อเขาบอกนะ เมื่อใดผมหงอกผมขาวเส้นเดียวก็ขอหื้อบอกนะ เป๋นสัญลักษณ์ว่าแก่แล้ว ศรัทธา แก่แล้วก็ต้องแสวงหา แก่แล้วก็แสวงหาความสงบเนาะ ความสงบจิตสงบใจ๋ เปิ้นบอกว่าอย่าเสียใจถ้าใครว่าเราแก่ หรือให้แน่ว่าต้องตายกลายเป็นผี ใครไม่แก่ตาย ไม่ตายย่อมไม่มี เป็นการดีที่เขาเตือนให้ไม่ลืมตัวนะ ไปโขดเปิ้นนะ ถ้าเปิ้นว่าแก่ ยิ่งถ้าพูดถึงเรื่องความต๋าย พูดถึงความต๋าย หรือว่าเกี่ยวกับความต๋าย คนตี้บ่ฮู้จักกึ๊ด หรือว่ากึ๊ดบ่เป๋น ก็จะฮู้สึกตกใจ๋ แล้วก็ขลาดกั๋ว จ๋นเป๋นเรื่องเป๋นราวเป๋นข่าวตางหน้าหนังสือพิมพ์ก็มี เช่น หนังสือพิมพ์รายวันฉบับนึ่งพาดหัว แล้วก็มีเนื้อหาข่าวว่า ครูทำการ์ดงานศพนักเรียนเป๋นผี พ่อแม่โวยลั่น ไอเดียพิเรนทร์ ครูอ้างว่าแค่สมมุติ นักเรียนชั้น ม.6 จำนวนหกคนของโรงเรียนแห่งหนึ่ง เข้าร้องเรียนต่อท่าน สส. ว่าพวกตนได้รับคำสั่งจากอาจารย์ผู้สอนวิชาพุทธศาสนา ให้ทำกิจกรรมประกอบการเรียน โดยให้พิมพ์การ์ดงานศพเป็นสามแบบ คือแบบทั่วไป แบบทางการ และแบบพระราชทานเพลิงศพ โดยการ์ดนั้นให้ใส่ชื่อของนักเรียนลงไปว่าเป็นผู้เสียชีวิต นักเรียนกลุ่มดังกล่าวระบุว่าเมื่อผู้ปกครองเห็นการ์ดทำเอาต่างตกใจเป็นอย่างมาก อาจารย์ผู้สั่งงานนักเรียนกล่าวว่าเรื่องนี้ตนมองว่าเป็นเรื่องปกติ เคยพูดกับนักเรียนเสมอว่าต้องไม่ประมาทในชีวิต จึงต้องสร้างสถานการณ์สมมุตินะ ไม่ได้มีเจตนาจะสาปแช่งแต่อย่างใด ส่วนผู้ปกครองขอให้ตีหลักพุทธศาสนาให้ออก และขอให้ปลงว่าเราเองก็ต้องตายเหมือนกัน ในทางพุทธศาสนาเปิ้นบอกว่าการระลึกถึงความตายทำหื้อบ่ประมาทในชีวิต ศรัทธา จึงควรระลึกถึงความตายอยู่เสมอ บ่อยๆ บ่อยๆ นะ การระลึกถึงความตายทำหื้อความโลภ ความโกรธ ความหลงลดลง ความนอย ความบ่สบายใจ๋ ความขี้น้อยใจ๋มันก็จะลดลงไปตวยเหมือนกั๋นนะ พระท่านจึงย้ำ รักหักหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ๋เนาะ ศรัทธา อ้าว วันนี้อู้เรื่องสิ่งตี้ทำหื้อบ่สบายใจ๋ ลงท้ายโดยเรื่องของไม่ประมาทในความต๋ายเนาะ ก็ถ้าเฮาบ่ประมาทในความต๋าย ระลึกถึงความต๋ายอยู่เสมอแล้วเนาะ ไอ้เรื่องเล็กน้อยตี้คนนั้นว่าหื้อ คนนี้ว่าหื้อ ตี้จะมาตุ๊กอกตุ๊กใจ๋นี่มันก็จะหายไป เมื่อเฮาระลึกถึงความต๋ายนะ เป๋นเรียกว่าอนุสตินะ เอ้า ศรัทธาญาติโยมดูเวลาแล้ว ก็จะถึงเวลาตี้จะเปิดโอกาสหื้อศรัทธาได้โทรเข้ามาเนาะ ก่อนจะถึงเปิดสายก็ขออนุโมทนาบุญกับแม่คำ วงศ์สาย บ้านกล้วยก๋างนะ แม่ย่าคำ วงศ์สาย ได้ฮอมปัจจัยวันนั้นไปบิณฑบาต จ๋ำบ่ได้วันใด วันตะวา ตะวาเนาะ ไปบิณฑบาต ตะวานี่คือวันตี้ 30 บ้านกล้วยก๋าง โยมแม่ได้ถวายปัจจัยส่วนตั๋วมา 200 แล้วก็ถวายก้าน้ำก้าไฟมา 300 บาท แม่คำ อุ่นผูก ก็บ้านกล้วยก๋างเหมือนกั๋น ส่วนตั๋ว 200 นะ ก้าไฟ 100 นะ อนุโมทนาบุญเน่อ แม่ทุน คำเขื่อนนะ ถวายก้าน้ำก้าไฟมา 200 แม่ตาม อินตะขัน อันนี้ฝากกั๋นโยมโสภิตมา 100 บาท แม่ทัด อินตะขัน บ้านกล้วยม่วง ฝากมาแหม 200 บาทนะ โยมน้องโสภิต ฟ้าคำตันนี่ก็ฮอมมาแหม 20 บาทนะ แล้วก็มีแม่ย่า วันก่อนนี่แม่ ครอบครัวแม่จันแก้ว มารัตน์นะ ร่วมทำบุญก้าน้ำก้าไฟแหม 100 บาทนะ แม่ยายพลอย วงศ์ปะละนะ ถวายก้าไฟมาแหม 100 บาทนะ แล้วก็ตะวาเนาะ ไปเยี่ยมไข้โยมแม่ โยมแม่อันจินดา โยมแม่จินดา โยมแม่จินดาก็มี มีไหนแล้ว เอาของเปิ้นไปไว้ไหนแล้ว เออ นี่ มีโยมแม่เบาะ วงศ์ปันติ นี่ พร้อมครอบครัวได้ถวายปัจจัยเป๋นก้าน้ำก้าไฟมาแหม 100 บาท ก็เลยไปปะอันโยมเสี่ยวเนาะ อายุเต้ากั๋น 06 นะ โยมจันทร์เพ็ญ แก้วมา นี่ 06 นะ ไปปะกั๋น เป๋นลูกของแม่เบาะ วงศ์ปันติ โอ้ ครอบครัวนี้ฮักกั๋น ปี้น้องฮักกั๋น แล้วก็โยมบุญเทียม วงศ์ปันติ นะ น้องสาวของโยมจันทร์เพ็ญ ลูกสาวของแม่เบาะ วงศ์ปันติ นะ ก็อนุโมทนาบุญเน่อตี้ได้ถวายสังฆทานเนาะ ต่อต๋นต่ออาตมาตะวานี้ตวย เอาละ ศรัทธาก็เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 0808844173 ศรัทธาศรีหมวดเก๊า พรุ่งนี้ได้คิวเนาะ คิวไปแอ่วหาศรีหมวดเก๊ากับหนองยางนะ พรุ่งนี้เช้านะ ปะกั๋น ก็ช่วงนี้เนาะ จะมีงานตี้อำเภอฝาง หลวงป้อพระครู หลวงป้อพระครู เจ้าพ่อครู เอ้า อย่างนี้ หลวงป้อใหญ่เนาะ เจ้าคณะอำเภอฝาง ได้ฝากซองมา ได้ฝากซองมา ประมาณ 100 ซองเนาะ ศรัทธา ซองผ้าป่าตี้จะซื้ออุปกรณ์ของสถานีเนาะ อุปกรณ์เครื่องส่งของสถานีวิทยุคณะสงฆ์วัดพระพุทธบาทอุดมน้ำบ่อสาวา จะทำก๋านทอดผ้าป่าในวันตี้ 12 เปิ้นหลวงป้อพระครูสุจิตตานุรักษ์นะ ได้เมตตาส่งซองมาหื้อ 100 ซอง อันนี้ก็จะเอาไปแบ่งปั๋นศรัทธา ตางบ้านฟ่อน ตางบ้านปงใต้นะ ตางบ้านน้ำโจป่าจ้ำนะ ตางบ้านแม่ทะเนาะ บ้านลุก แม่ทะ โยมแม่สวัสดิ์นะ แล้วก็ถ้ามีโอกาสก็จะไปปั๋นหื้อตางปี้น้องอันบ้านห้วยฮี ศรีดอนชัยตวย เจริญปอน แม่น้อยอุตุดี เจ้า แม่ฟังอยู่เน่อ แม่ไปวัดมาเดี๋ยวนี้ตุ๊ลุง เนาะ สวดมนต์ทำวัตรแหละ ไปวัด เจ้า สวดมนต์ทำวัตร ปุ้นนี่เปิ้นทำทุกวันเลยเนาะ ตลอด เจ้า ทำทุกวันเลย ตลอดปี๋ ตลอดแล้ง ตลอดพรรษาเลย สุดยอดเลยวัดเฮา เจ้า สาธุเน่อแม่เน่อ ขอบคุณ เจ้า อนุโมทนาบุญ เจ้า ได้ไปสวดมนต์ทุกวัน เจริญปอน แม่สุแก้ว เจ้า กราบไหว้สาเน่อ อู้เรื่องกำแก่ เฮาก็ตึงแก่ไปตึงวันแต๊ลูก ใจ้ ตึงวัน เฮาตึงวัน เตรียมพร้อมแล้วแน่เจ้า มันตึงบ่ปูนเหมือนกั๋นสักคนนะเจ้า ต้องใจ๋สบายสบาย บางคนเปิ้นว่าแก่โคตรคือเปิ้นเนาะ ฮะ นะ เฮาทำตั๋วสบายสบาย ทำใจ๋สบายสบายน่ะ ก็เหมือนเฮาหนุ่มอยู่นะเจ้า เจ้า อี่แม่ขอใจ๋มันแก่เปาะเนาะ เจ้า ตั๋วแก่เป๋นเรื่องของสังขาร ตั๋วเฮาก็แก่ไปตึงวัน ใจ๋เฮาบ่แก่นะเจ้า สาธุ ปัญหามันอยู่ตี้ใจ๋บ่แก่นั่นน่ะเนาะ เออ เดือดร้อนกับแก่เนี่ยนะ อ้าว 844173 อ่ะ อย่างใดนี่ยึกยึกยักยักนี่ อันหยังก็ โปรแกรมนะ โปรแกรมสถานี ยึกยึกยักยัก มันขาดขาดหายหาย อ้าว ดอยสะเก็ด แม่ย่านวล ยอดคำปาน เจ้า ไหว้สาเจ้า ฝนตกก่อจ๊ะ ตังดอยสะเก็ด ตกอยู่เจ้า โอ้ ตกตึงวัน ลำปางนี่มันตกเน่อ เออ แต่ว่ามันตกบางตี้ ตกตังวังเหนือ ตกตังแจ้ห่มหนักอยู่แหม เออ วันนั้นทำตกหนักวันค่ำอะ วันนี้จะไปอันน้ำโป่งตี้ตุ๊ลุงแดงเขาเปิ้นมาจัดอันอบรมตาตนแถวตำบลหั้นนะ อ๋อ ก๋างคืนก่ะแม่ เออ ตอนบ่ายก่ะ ไม่ได้ไป อ๋อ เออ ฝนตกเหีย คนขับรถก็ว่าอยู่ ไป อ๋อ บ้านจกยา เจ้า เปิ้นคน เปิ้นเอารถเครื่องไปตวยหมู่เปิ้น อบต. เปิ้นเหีย เอา ไม่เป๋นไร ใช่ จะไป เป๋นหยังเนาะ เจ้า เจ้า อ้าว สาธุ อ้าว เจ้า เจริญปอนแม่บัวเย็น จันทรบ แก๋งผักหวาน อาจ๋ารย์ไปไหน เอ้า วันพูกก็มาศรีหมวดเก๊ากับหนองยาง เจ้า ว่าก็วันนี้หมู่เขาถามแม่ เปิ้นปากั๋นไปไหน แม่ว่าบ่ฮู้ ไปไหนบ่ได้ ไปเยี่ยมบ้านแม่จินดากะ บ่ฮู้ ว่านั่งรถตวยกั๋นไปไหนเนี่ย แม่จินดา นะ เจ้า แม่จินดาบ้านนั้นประจ๋ำเปิ้นนั้น เปิ้นไปวันนั้นจะไปตี้งานหล่อเตียนนะกะ แล้วก็รอรถเขาจะไปฮับ เขาไป แต่แกเป๋นชาขึ้นแข้งขึ้นแขนขึ้นหยังแหม ดีเขาไปอันหาหมอ เปิ้นว่า เอิ้น อาก๋านของเส้นเลือดตีบอยู่อะ ดีอัน ดีมันไปล้มตี้อันหล่อเตียนเขา แต่ว่าออกโฮงบาลมาวันซืน แต่ว่าเลยไปเยี่ยมเปิ้น เจ้า เจ้า เออ ใผต๋าดีแต่ว่าหันเปิ้นขึ้นรถไปอยู่ นะ เขามาถามอีแม่ ว่าเปิ้นไปไหนกั๋นฮู้ บ่ฮู้ เปิ้นอยู่เจียงใหม่ เปิ้นมาเถิงตะคืน 3 ทุ่มแล้วเปิ้นบ่ฮู้ เออ เจ้า เจ้า พูกจะไปอีกไหม สาธุเด้อ เจ้า สาธุเจ้า โยมแม่บัวเย็น จันทบ อ่ะ ศรัทธาญาติโยม 0808844173 เด้อ ปี้น้องตางบ้านสาดเนาะ วันนั้นแม่หยังบ่ฮู้นี่ บ่จ๋ำ เปิ้นได้โทรมาเนาะ แต่ปะกั๋นตี้อันหยังก็ วิทยาลัยสงฆ์นครลำปางนะ โยมแม่เปิ้นฝากซองตี้น้องแอมนะ ซองก็เป๋นซองปัจจัยบำรุงก้าไฟสถานี น้องแอมก็จะได้เอาเข้าไปในบัญชี เอ้า โยมแม่ไปก่อปี๋นี้ ครับ สวัสดีครับ สวัสดีครับ พระ ครับผม เจ้าปู่สบายดีแล้วกาครับ เจ้าปู่สบายดีแล้วกาครับ สบายแล้วลูกครับ น้องโรสสบายก่อ สบายดีก่อ น้องน้อยสบายดีก่อ เจ้าปู่สบายดียังครับ สบายดีแล้วครับ อ้ายยังคิดเติงหา อ๋อ หลวงปู่ก็คิดเติงหาอ้ายน่ะ ครับผม เออ เน่อ อ้ายยังคิดเติงหาเจ้าปู่ ครับผม ขอบคุณเน่อ ขอบคุณแม่ย่าตวย คิดเติงหาเจ้าปู่ครับ คิดเติงหาเจ้าปู่ครับ ครับผม ครับผม อยู่ดีมีสุขเน่อ เออ วันหน้าจะไปแอ่วหา ครับผม สวัสดีครับ อ้าว แม่เครือวัน หนองเต่าคำ กับหลานน้อยเนาะ ต๋อนแล้วไปแอ่วหาเปิ้น เปิ้นปาไปท่องเที่ยว โอ้ หลานเปิ้นฮู้กำเน่อ ศรัทธา ไปแอ่ววัดแอ่ววานี่ก็หุมขนาดวะ ไปตี้อื่นบ่ค่อยหุม ถ้าบอกว่าจะไปแอ่ววัดนี่หุมอะ เออ เนาะ เก่งเน่อ เด็กน้อยคนเก่ง โอ้ อันนี้เปิ้นไปทำบุญตี้ไหน โอ้ สวยงาม แม่บัวลอย สายเขียว ส่งภาพมาหื้อ ขอบคุณเน่อโยมแม่ สวดมนต์ สวดมนต์ไหว้พระตี้วัดเปิ้นหั้นก้าเนาะ อนุโมทนาบุญ ขอบคุณกับทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้นะ 0808844173 อ้าว ได้แหมสักสายเน่อ ปี้น้องตางบ้าน ช่วงนี้อันเห็ดออกแล้วศรัทธา เปิ้นบอกว่าตางบ้านนั้น ทุ่งเกวียนเนาะ ตางทุ่งเกวียน ตางอันบ้านสัน สันเมืองยาวนี่ โอ้ เห็ดออกนักว่ะ ตะวานี่หันตางปี้น้องโทกหัวช้างเปิ้นไปเก็บตางปู๊นนะ อู้ ได้มาขายจัดหลายนะ เดี๋ยวจะไปเซาะเก็บเห็ดบ้านนั้น บ้านนาน้ำมันนะ บ้านนาน้ำมัน บ้านนาบัว แม่ย่าไลถ้าจะได้กิ๋นเห็ดเบื่อแล้ว ศรัทธาปี้น้องบ้านแม่เลียง แม่แก้วสำบายดีก่อ แม่แก้วบ้านแม่เลียงนี่บ่ได้โทรหากั๋นเมินแล้วเนาะ เอาซองเดียวเน่อป้อเน่อ สาธุเจ้า อ้าว ศรัทธาญาติโยม ปี้น้องตางเจียงใหม่เนาะ เจียงใหม่ก็ฟังกั๋นเยอะๆ เอาละเนาะ เวลาต๋อนนี้ 57 นาที 19 57 นาที ก็ต้องขอบคุณทุกคนตี้ติดต๋ามฮับฟังรายก๋านตางเฟซบุ๊ก ตางไลน์ ตางไลฟ์สดนะ ตางสถานีวิทยุตวย ปี้น้องดอยหล่อ ดอยหล่อ แม่ฟองจันทร์ เจ้า ขาหายดีพ่องยัง มันก็หายๆ เจ็บๆ นะเจ้า ก็มีบ้าง มัน เดินได้อยู่ก่อละแม่ละ เดินได้อยู่ เดินได้เจ้า แต่ถ้าเดินนักๆ อะมันปวด เจ้า ระวังหน่อยขี่รถเน่อ มันบ่ค่อยได้ขี่ไปไหน ขี่แต่มาในบ้านอยู่ได้เจ้า เจ้า ช่วงนี้มันลงลำไย เจ้า เสร็จจากลำไยก็เผี้ยวใบ เผี้ยวปู เผี้ยวเก๊า แป๋งเก๊า มันจะ อ๋อ เนาะ มันก็เจ็บ เออ ไปได้เจ็บเว้ย เจ้า อ้าว บุญฮักษา จ้า บุญ เจ้า สาธุเจ้า อ้าว เวลาหมด หมดเวลา ขอนำรายก๋านจากลาไปก่อนเน่อ ศรัทธาญาติโยมตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ